바람이 물소리인가 노래까라 이거 한번 해볼게요 한 소절씩 하고 같이 하는걸로 할게요 바람이 물소리인가 불소리 바람인가 여기까지 시작 바람이 물소리인가 불소리 바람인가 요거는 이제 초장 중장 종장 이렇게 되어 있는데 지금 초장 했어요 바람이 3박으로 해요 바람이 물소리인가 이렇게 8박 바람이 물소리인가 불소리 바람인가 시작 바람이 물소리인가 불소리 바람인가 네 한번 더 시작 바람이 물소리인가 불소리 바람인가 그쵸 그쵸 석격에 갈린 모성 꿈추리 꿈추리 춤을 추니 다 석격에 알린 모성 꿈추리 고 춤을 추니 그쵸 그쵸 백운이 허우적거리고 상천에서 날이 돌아 시작! 헬로리 거의 저 거리 호창천에서 다니더라 그쵸? 다시 한번 이렇게 잘라서 해볼게요 바람이 물소린가? 물소리 바람인가? 시작! 바람이 물소린가? 술소린 바람인가? 속벽에 걸린 모성 움츠리고 춤을 추니 속벽에 걸린 모성 운줄리고 춤을 추니 해군이 허우적거리고 창천에서 나리더라 해군이 허우적거리고 창천에서 내리더라 그쵸? 그러면 연결해서 한번 해볼까요? 바람이 시작! 바람이 물소린가 불소린다 울소린 바람인가? 속벽에 걸린 모성 꿈추리고 춤을 추니 해군이 허우적거리고 창천에서 나리더라 예, 바로 씌였어요 바람이 물소린다 감소 싫어요 고마워 창천에 다음 영상에서 만나요.